హిక్కప్స్ ఎందుకొస్తాయని ఎప్పుడైనా ఆలోచించారా? నాకొస్తున్నాయేంటి? మిమ్మల్ని ఎవరో తలుచుకుంటున్నారేమో. మీరు గూడా అదే అనుకుంటూ ఉంటారు కదా! లేదు అనంటే వాటర్ తాగకపోవడం వల్ల వస్తాయని. యాక్చువల్‌గా ఫ్యాక్ట్ ఏంటంటే, మన ఊపిరితిత్తుల కింద డయాఫ్రామ్ అనే కండరము కదులుతుంది. సో, అప్పుడు మనం ఏంటంటే వేగంగా ఫుడ్ తింటాము. లేదు అనంటే గాలి ఎక్కువగా మింగేస్తూ ఉంటాము. స్పైసీ ఫుడ్స్ అనేవి తింటాం. అప్పుడు ఆ కండరం కొంచెం కదిలి హిక్ అనే సౌండ్ ఒస్తుంది. అదేనండి హిక్కప్. సో, దీన్నే మనము హిక్కప్ రావడం అంటాము. బహుశా ఇక్కడ నుంచి మీకు హిక్కప్స్ ఒస్తుంటే మీకు రీజన్ తెలుసు కదా! మీ వాళ్ళకి ఎవరికైనా తెలియకపోతే మాత్రం ఈ రీల్‌ని వెంటనే షేర్ చేసేయండి. హిక్కప్ అనేది మన ఊపిరితిత్తుల కింద ఉండే డయాఫ్రామ్ వల్ల మాత్రమే వస్తుంది.